자, 그래서 문제풀이 어디서부터냐? 아, 여기 할 차례죠. 포커스 24조. 오케이. 그래서 미추진 동사를 과거형으로 바꿨어라라고 돼 있는데, 오늘 시험 문제 여기서 풀었는 거는 별로 안 나왔나요? 어? 벌써 1번부터 나오는 것 같은데. 그치? 오케이. 현재는 지금 현재 시제입니다. They catch a bad cold. 그는 독감에 걸린다는데, 걸렸었다 하고 싶으면 어떻게 한다? They. They 뭐예요? caught a bad They cold. caught a bad cold. 하면 되겠죠. Catch, caught, caught죠. 오케이. 그 다음에, 나는 오늘 아침에 늦게 일어났었다라는 과거 시제로 표현해야 되니까, I got up late this morning. I got up late this morning. 이렇게 해야 되겠고요. 그 다음에 그녀가 어젯밤에 좀 나쁜 소식을 들었었다 해야 되니까 she heard the bad news last night. HEARD. Hear, heard. Get, got 또는 get, got, gotten. 그 다음에 Tommy 좀 조각조각으로 자른다 이렇게 하고 있네요. 그렇죠? 그래서 cut A into B 하면 뭐든가요? cut A into B 하면 뭐든가요? 감이 감자를 조각으로 만든다. 오케이, 조각조각 잘라낸다는데 과거 시제 하려니까 그렇죠? 탐 I'm cut cut the the potato potato into into pieces. pieces. 그렇죠? cut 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 중에 두 번째 cut 쓰면 되겠고요. 그다음에 우리가 어제 과학 선생님 만났었다 하고 싶으면 We meet our science teacher yesterday. we met. met이겠죠. met. we met our science teacher yesterday. meet met met이고요. met. 됐나요? 그다음에 my sister My sister bought some bought snacks. some snacks at the store. My sister bought some snacks at the store. 나의 여자 형제가 가게에서 간식을 좀 구입하였다. By boat, boat 하면 되겠고요. 자, 그래서 lately는 뭐든가요? lately. 안 찾아봤나요? 최근에 줘 얘는. late는 lately하고 아무 관계가 없는 특이한 관계가 있습니다. 보통은 형용사에 ly 붙이면 어떤 어찌라고 비슷한 관계, kind 친절한, kindly 친절하게, lucky 운 좋은, luckily 운 좋게, heavy 무거운, heavily 무겁게, nice 착한, nicely 착하게. 인데 late하고 lately는 아무 관계 없고 late는 늦은 늦게고요. lately는 늦게가 아니고 최근에란 뜻이니까 주의하시라고 했습니다. 오케이. 그래서 여기 this morning이란 대답 듣고 싶어 이번에. I got up late this morning 이란 대답 듣고 싶으면 뭐라고 부르면 될까? When did you get up late? 그렇죠. When did you get up late? 너 언제 늦게 일어났니? 그 다음에 여기에 our science teacher란 대답 듣고 싶으면 뭐라고 물으면 될까요? Who did you meet yesterday? 그렇죠. Who did you meet yesterday? 너희들 어제 누구 만났어? 이 말이고요. 그 다음에 some snacks란 대답 듣고 싶어. 뭐라고 물으면 될까? What did your sister buy at the store? 그래서 what did your sister buy? 뭐 샀니? What did your sister buy? What did she buy at the store? 이렇게 물어보면 되겠죠. 많이 늘었네요. 오케이. 그래서 그들이 함께 노래를 불렀다 하고 싶으면 They sung us. song Song together. together. They sang a song이겠죠. S-A-N-G. They sing sang song이죠. Sing sang song. They sang a song together. 그들이 함께 노래를 불렀다. 그 다음에 벤이 어제 다쳤다? Ben hurt himself yesterday. Ben hurt himself yesterday. Hurt의 3단 변신? Hurt, hurt, hurt. Hurt, hurt, hurt. 오케이.
다음에 좀 이따가 together랑 himself란 대답 듣고 싶으면 뭐라고 부를지 아시죠? 우리는 그 문제에 대해서 생각했다. We thought about the problem. We thought about the problem. 우리는 thought about the problem. We라는 대답 듣고 싶으면 뭐라고 묻고 답할지. 그 다음에 난 유명한 패션 모델을 보았어. I saw a famous fashion model. I saw a famous fashion model. 오케이. 그 다음에 그녀는 지난주에 멕시코 음식을 먹었어. She ate Mexico food yesterday. She ate Mexican food last weekend. 지난 주말에 먹었다. 오케이. 그래서 together란 대답 듣고 싶으면 뭐라고 물으면 되겠다. How did they sing a song? 그들이 어떻게 노래를 불렀니? How did they sing a song? They sang a song together. 함께 불렀지. 다음 himself란 대답 듣고 싶어. Who did Ben hurt yesterday? 그래서 hurt는 뜻을 조심해야 된다 했어. hurt는 두 가지 뜻이 있다고 그랬습니다. 다치게 하다라는 뜻도 있고요. 그 다음에 다치다라는 뜻도 있어요. 여기서 Ben hurt himself yesterday에서는 다치게 하답니까? 다치답니까? 다치게 하다. 그렇죠. 자기 자신을 다치게 했다라는 뜻으로 쓰였어요. 다치게 하다. 그러니까 때리는 것도 hurt고 맞는 것도 hurt입니다. 좀 특이한 녀석이에요. 그래서 그 다음에 will한 대답 두고 싶으면 who thought about the problem. 그렇죠. Who thought about the problem. 문장의 주어가 궁금할 때는 어순이 바뀌지 않는다 라는 말은 do, does, did가 밖으로 나오지 않는다. Who thought about the problem. 누가 그 문제 생각해봤니? 그 다음에 Mexican food란 대답 두고 싶으면 what did she eat last week. 그렇죠. What did she eat? 그녀가 뭐 먹었니? Last weekend. 지난 주말에. 오케이. 그 다음에 헨리가 오늘 아침에 우유를 마셨다 하고 싶으면 Henry drank milk this morning. drunk가 아니고 A가 있으니까 drank. 그렇죠. Henry drank milk this morning. 그렇죠. 바로 가볼까요? This morning이란 대답 듣고 싶으면 When 다음 뭐라고? When did 그래 When did Henry 그 다음 drink milk. 그렇죠 drink milk 이렇게 물어보면 되겠죠. When did Henry drink milk? 언제 마셨어? 했습니까? 그 다음에 난 작년에 수학을 가르쳤다. I teach I taught죠. I taught. I taught math last year. Teach taught taught고 스펠링은 T A U G H T죠. I taught math last year. Math란 대답 듣고 싶으면 What? What did you teach last year? What did you teach last year? Teach taught taught니까 What did you teach last year? 이렇게 물어보면 되겠죠. 됐습니까? 오케이. 그다음 계속해서 낫 집어 넣는 거였죠. 그래서 관로 안에서 알맞은 것을 골라라. 그러면 A의 1번은 완성되면 해석이 뭐가 되는 거예요? 나는 공부하지 않았다. 일본어를 작년, 재작년에, 아니 작년에. Yesterday가 작년에 했군요. 어제 이 똥강아지야. 난 어제 일본어 공부 안 했다라는 표현 영어로 하면? I didn't study Japanese
yesterday. I didn't study Japanese yesterday 하면 되겠고요. 그 다음에 2번은 완성되면 무슨 뜻이에요? 해석 먼저 하기. 그녀는 지난주에 집에 안 왔다. 지난 주말에 집에 오지 않았다. 그녀가 집에 안 왔어요. 지난 주말에를 영어로 표현하면 She didn't come home last weekend. 오케이. 그러면 그녀가 지난 주말에 집에 왔습니다는 She came home last weekend. She came home last weekend. 그렇고. 그녀가 지난 주말에 집에 왔니라고 묻고 싶으면 그렇죠. Did she come home last weekend? 하면 되겠고요. 그 다음에 A의 3번 해석하면 우리는 재작년에 아예 작년에 차를 사지 않았다. 그렇죠. 우리 작년에 차 사지 않았어 를 영어로 표현하면 We didn't buy a car last year. 그렇죠. We didn't buy a car last year. 우리가 작년에 차 샀다는 그렇죠. We bought a car last year. 너희들은 작년에 차를 샀니라고 묻고 싶다면 Did you buy a car last year? 그렇죠. Did you buy a car last year? 이렇게 물어보면 되겠죠. 됐습니까? 오케이. 그 다음 계속해서 B. 지금 B의 1번은 무슨 뜻인데? Mr. Baker washed his car는 무슨 뜻인데? Mr. Baker는 그의 차를 씻는다. 씻었다? 씻었다겠지. 세차에 썼다. 과거 시제죠. 그러면 베이커 씨가 그의 차를 씻지 않았다라는 표현을 하고 싶으면 Mr. Baker didn't wash his car. 그렇죠. Didn't wash his car 이렇게 바꿨으면 되겠죠. Didn't wash. 어? 이 표현은 좀 이상한데 느낌이. 그 다음에 I went to bed late last night은 무슨 뜻인데? 아이 웬트 투 베드 레이트 라스트 나잇은 무슨 뜻인데? 나는 자러 갔다 늦은 어젯밤에? 레이트이 늦은도 되고 늦게도 되는데 지금은 어떠니야 어찌야? 어찌 어찌죠. 그 말은 레이트가 형용사란 말이야 부사란 말이야. 이거 어찌라며 어찌 어? 어찌 자러 갔다? 늦게 어찌 씨를 다른 말로 뭐라 그래 선생님 계속해서 부사 어? 원래는 형용사 late가 늦은이라는 형용사의 뜻도 있지만 보통은 여기다가 ly 붙인 lately가 뭐가 된다? 늦게가 되는 게 원래는 일반적이란 말이야. 근데 lately는 늦게가 아니고 뭐다? 최근에란 뜻으로 late하고 아무 관계가 없다라고 그래서 자꾸 얘기하는 거야. 그래서 지금은 I went to bed late last night. 난 어젯밤에 늦게 자러 갔던데 나는 어젯밤에 늦게 자러 가지 않았다 라고 얘기하고 싶으면 어떻게 표현하면 된다? I didn't go to bed late last night. I didn't go to bed late last night 하면 되겠다. 그 다음에 she wrote a letter to her parents는 지금 무슨 뜻인데? 그녀는 그녀의 부모에게 썼었다. 그렇죠. 그런데 쓰지 않았었다 하고 싶으면 어떻게 하면 된다? She didn't write a letter. She didn't write a letter to her parents. She didn't write a letter to her parents 하면 쓰지 않았다가 되고. My sister and I took a walk after dinner는 무슨 뜻인데? 나의 시스터와 나의 여자 형제와 나의 여동생과 나는 took a walk 뭐 했다 할 것 같아? took a walk take a walk took a walk 산책했었다겠지 뭐
Take a walk. 알아두세요. 산책하다. 저녁 식사 후에 산책했었던데 나의 시스터와 나는 저녁 식사 후에 산책하지 않았었다 하고 싶으면 My sister and I didn't take a walk after dinner. 그래서 take, took, taken, right, wrong, written, go, went, gone, washed, washed, washed 중에서 얘만 규칙 변하고 나머지는 다 불규칙이네요. 오케이. 그 다음에 C의 보기 중에서 규칙 있나요? 규칙 변화하는 친구 있나요? 있나요? 몇 개 있나요? 있다면? 두 개? 뭐하고 뭐예요? Finish. Pass. 그렇죠. Finish, finish, finished. Pass, passed, passed죠. 규칙 변화. 그러면 제일 앞에 있는 녀석은 어떻게 3단 변신하고? Read, red, red. Read, red, red. 그 다음? Meet, met, met. Meet, met, met. Feel, felt, felt. Feel, felt, felt. Felt. F-E-L-T가 되죠. 그러면 너는 아직 숙제를 다 끝나지 못했다 하고 싶으면? You didn't finish your homework yet. You didn't finish your homework yet. 이렇게 표현하면 되겠죠. 됐습니까? Yet에 대해서 얘기하는 거 잘 기억하고 계세요. 그 다음에 Bill은 수학 시험을 통과하지 못했다. Bill didn't pass the math test. Bill didn't pass the math test. 그 다음에 그녀가 어젯밤에 잡지를 읽지 않았다. She didn't read a magazine. She didn't read a magazine last night. 그 다음에 우리는 많은 사람들을 만났지만 행복하지는 않았다. We met many people, but we didn't happy. We didn't happy. We meet이란 말이죠. We meet many people, but we didn't happy. 아, met. We met이에요. 오케이. 그래서 해피의 뜻은 행복하다죠. 그렇죠. 동사니까 이 속에 뭐가 들어있습니까? do가 기본적으로 들어있는데 행복하지 않았다 하려니까. 그렇죠. 그래서 나는 행복하다 라는 표현은 I happy고 나는 행복하지 않다 I don't happy. 그렇죠. 난 지금까지 I am happy인 줄 알았어. 와. 그치. 나는 행복하다가 I am happy인 줄 알았어. 규진아, 아, 규진아 고마워. I happy라고. 선생님 몰랐던 거 가르쳐줘서. 그래서 happy 행복하다니까. 나는 행복하다 하고 싶으면 I happy. 그런 행복하다. 어. He happies. 이렇게 하면 되겠죠. 아니야? 응? 그래서 뭐? 얘기 좀 해봐. But we aren't happy. 무슨 시제로 행복하지 않다고 얘기하는 것 같아? Weren't. 무슨 we didn't happy 같은 소리 하고 있네. 똥개야. 어? We weren't happy지. 무슨 we didn't happy입니다. We met many people but we weren't happy. 그러니까 내가 계속해서 하다신지 어떠신지 그렇게 맨날 얘기하는 거야. 알겠습니까? 오케이. 그래서 4번 문제 잘 복습하시고요. 내가 얼마나 멍청한 짓을 했는지. I happy, he happy 하고 있네요. He happy 듭니까 그러면? 우리가 행복했었다는 we happy 듭니까? 야, 나는 어제 모자를 쓰지 않았었다 라는 표현은? I didn't work. Cap. 뭐 그런 거 마음에 드는 거 hat이나 cap이나 하면 되겠죠. I didn't wear a hat. I didn't wear a cap. Yesterday. 그러면 내가 어제 모자를 썼었다는 뭐예요? I wore a cap. Yeah.
yesterday. I wore a cap yesterday. Where were one이라고 외워야 되는 거죠? 그렇죠? Where were one? 오케이. 그 다음에 셀리는 강에서 수영하지 않았었다. Sally didn't swim to the river. 강으로 수영 안 했나요? 아. 강에서 수영 안 했나요? Sally didn't swim in the river. 뭐 이렇게 어려운 거 쓰려고 그럽니까? 강 속으로 수영 안 했습니까? Sally didn't swim in the river. 만약에 셀리가 강에서 수영을 했으면 셀리 수영했으면 Sally didn't swim into the river 하면 됩니까? 셀리가 강에서 수영을 했으면 뭐라고 하면 될까요? Okay, 너 단어 외울 때 절대로 소리 안 내지. 눈으로만 맨날 하지. 어? 응? 또 니네 형처럼 가리 늦게 선생님 듣기 시험 잘 치려면 어떻게 해야 돼요? 묻지 마시고요. 소리 내세요, 소리. 말 배우는 겁니다. Swim, swam, swam. Sally swam in the river. 됐습니까? Okay, 이 녀석 안 했죠? 그래서 You didn't finish your homework yet 에서 Your homework? 라는 대답 듣고 싶으면 너는 벌써 숙제 다 끝냈니? 라고 물으면 되겠죠? 맞습니까? 그러면 너는 벌써 숙제 다 끝냈니? 하고 싶으면 뭐라 하면 되겠다? What? Didn't you 무엇을 아직 끝내지 못했니 하고 싶으면 What didn't you finish yet? 하면 되겠죠. 됐습니까? 너는 무엇을 아직 끝내지 못했니? What didn't you finish yet? You didn't finish는 What didn't you finish yet? 됐습니까? 아, I 할지 좀 고민이 될 수 있겠네. 예, 알겠습니다. 인정. 그 다음에 빌이 Bill didn't pass the math test에서 빌이라는 대답 듣고 싶으면 Who didn't pass the math test? 그렇죠. Who didn't pass the math test? 누가 수학 수험을 통과하지 못했니? 아, 물음표 해야죠. 됐습니까? 오케이. 그 다음에 She didn't read a magazine last night. The magazine이라는 대답 듣고 싶으면 What? Didn't만 she를 넘어 주어를 타 넘어가면 됩니다. What did she read last night? 그녀는 어젯밤에 무엇을 읽지 않았니? 됐습니까? 오케이. 그 다음에 계속해서 자, 그 다음에 여기 거는 사실 포커스 26에 할 거는 다 한 거예요. 그동안 그렇게 숱하게 묻고 답하기를 했는데 뭐 됐습니까? 오케이. 자, 비동사 과거형의 의문문이 아니고 일반 동사의 과거형의 의문문이라 했으니까 주어 동사를 초등 버전으로 너한테 얘기하면 누가다를 만드는 방법이 몇 가지 있는데 세 가지. 그렇죠. 뭐하고 뭐가 있다. 비동사 일반 동사. 그렇죠. 조동사. 그 중에서 왜 이거 가지고 뭐 너는 어디에 있었니? 라고 묻고 싶어. 만약에 과거 시제 과거에 너 어제 어디 있었니? 하고 싶으면 어디에 Where 너는 있었니? Were you 어제 yesterday 이렇게 물으면 되겠죠? 에? 무슨 did you야 did you는 어디에 있어? be 동사의 두 가지 뜻도 해야 돼요. be 동사의 두 가지 뜻 이다 있다 어디 있었니? Where were you? 비동사가 있을 때는 비동사가 직접 왔다리 갔다리 하죠. 맞죠?
근데 지금 하는 건 뭡니까? 일반 동사죠, 일반 동사. 동사 속에 did가 들어가면 어떤 형태로 변하는지 규칙과 불규칙을 배웠고요. 뭐, physics 같은 녀석과, 그 다음에 go 같은 녀석으로 나눌 수 있겠죠. 얘는 이렇게 되고, 얘는 이런 식으로 모습이 바뀌는데, 다시 얘를 꺼내서 묻는 말. Did you visit? What did you visit? Where did you go? 이렇게 묻는 거에 대해서 하는 거죠. 뭐, 조동사 같은 경우에는 뭐, 넌 수영할 수 있다. You can swim. 그러면 너는 수영할 수 있었다는 얘가 바뀌는 게 아니고요. 넌 수영할 수 있었다고 하고 싶으면 뭐 하면 된다? You could swim. can의 과거요. 그럼 넌 수영할 수 있었니 하면 넌 수영할 수 있었니 하면 could you swim? can you swim? 하고 똑같은 원리. could you swim? 이렇게 한다는 거좀 이따 배우겠죠. 뭐 필기할 거 있나요? 그러니까 묻는 방법이 비 동사일 때는 뭐 you were가 were you, he was가 was he, how was he, 그는 어땠었나요? how was the movie, 그 영화 어땠었니? how was it, 그거 어땠어? why were you crying, 너는 왜 울고 있는 중이었니? 비 동사 있을 때는 비 동사가 왔다리 갔다리 하면서 묻는 말 만들고, 일반 동사일 땐 did가 숨었다가 나왔다가 You visited. Did you visit? You went. Did you go? 그다음에 you could swim. 너는 수영할 수 있었다. 너 수영할 수 있었니? Could you swim in the cold water? 그 차가운 물에서? No, I couldn't. 아니, 할수 없었어. 이렇게 세 가지 종류별로 묻고 답하는 방법이 다른데, 이 did가 숨어 있는 경우에 대한 얘기를 지금부터 하겠습니다. 그래서 일반 동사 과거의 의문문은 주어의 인칭과 수와 상관없습니다. 됐습니까? 무슨 시제일 때 인칭이나 수를 상관 신경 써야 됩니까? 무슨 시제일 때? 현재 시제일 때뭐 do가 숨는 경우와 does가 숨는 경우로 나뉘기 때문에. 하지만 과거일 때는 그냥 그 3인칭 단수인지 뭐 복수인지 다 상관없이 그냥 did만 숨어 있게 됩니다. 그래서 did he visit 뭐 Did you like? 이런 식으로 물어보면 된다. 됐습니까? 그래서 Did you walk to school yesterday는 무슨 뜻이야? 학교에 걸어갔니? 그렇죠. 너 어제 학교 걸어갔었니? 이랬더니 걸어갔으면 Yes, I did. 안 걸어갔으면 No, I didn't. 오케이. 그러면 여기에다가 여기 형광 벤치라고, 여기 형광 벤치라고, 여기다 형광 벤치란 다음에 무슨 얘기 할것 같죠? 그쵸? 여기서 형광펜을 내가 하나는 색깔을 다르게 해줘야 돼. 그쵸? 이거를 각각 1번, 2번, 3번이라 치면 색깔이 달라지는 건 누구죠? 바로 2번이죠. 왜 그렇죠? 그렇죠. 오. 그러면 여기에 얘는 뭐 대시 왔어? Yes, I Work to school. walked to To work 그렇죠. walked to school Yes. yesterday. 아주 훌륭합니다. 됐습니까? 뭘 배웠는지 잘 알고 있네요. 됐습니까? Yes, I walked to school yesterday. 됐습니까? 그 다음에 얘랑 얘랑 색깔이 같으면 둘다 뭐다? 얘들 둘다 조동사란 말이죠. 조동사 뒤에는 동사의 원형이죠. 그래서 묻는 말에 did you walk 한 거고, 그러면 no I didn't 뒤에 뭐가 생략된 말이네. 그렇죠? 그래서 no I didn't 뒤에 생략된 말은 no I to school yesterday. 그렇죠. walk to school 중에 특히 walk라는 동사 원형이 있는 거죠. 됐습니까? 오케이. 그 다음에 Did she send an email to you? 하고 있죠. 됐습니까? 그럼 이건 무슨 뜻이에요? Did she send an email to you? send의 뜻은 알죠? 아, 그렇죠. 와우. 그렇죠. 그래서 모래란 뜻이니까 안에 do나 does가 숨어 있겠죠. 택배인가? 뭐지 이게?
너 이거 샌드 센트 센트라고 혹시 어디서 소문 들어보지 않았냐? 얼마나 공부를 안 하면 그걸 또 보내다? 모르냐? 어? 보내잖아. 그래, 보내다. 그녀가 보냈냐? 무엇을? 이메일을 누구한테? 너한테 이 말이잖아. 그녀가 너한테 이메일 보냈니? 맞습니까? 그래, 보냈으면 She did. 안 보냈으니까. No, she didn't. 오케이. 그렇다면 요렇게 요렇게 칠하고 요렇게 칠할 테니까 yes she did의 did는 Yes, she did send an email. 뭐래? 어? 옆에 봐봐라, 옆에. Yes, I did 할때 did가 뭐래? 어? 대동사라며. 그러면 yes, she did 할때 did는 뭐겠어? 샌드 3단 변신. 우, 때린가 진짜. 샌드 센트 센트 아니야? 그럼 얘는 뭐 대신 왔어? 뭐 웅얼웅얼 거리지 말고 말을 해. Yeah, she sent an email to me. 예, yeah, 그래. 그녀가 나에게 이메일 하나 보냈어요고요. No, she didn't 뒤에 No, she didn't send an email to me. 조동사들이니까. 그러면 뭐 이거 하겠죠. 맞습니까? 그래서 너 어제 숙제했니? 라고 묻고 싶으면 잠깐만요. 하겠죠. 그래서 했는 경우엔 안한 경우엔 이러겠죠. 됐습니까? 그러면 이번에는 아까 전에 어떻게 했더라? 이렇게 했었나? 요렇게 하고 요렇게 하겠죠. 그렇죠? 그러면 얘는 요렇게 할 거고 그 다음에 얘는 요렇게 해야 되겠죠. 맞습니까? 아니면 뭐 경우에 따라서 뭐 요렇게 볼 수도 있고 뭐 이렇게 볼 수도 있고요. 됐습니까? 노란색은 뭐예요? 부동산 조동사고 파란색은 세종사 본동사. 아이 하다란 뜻을 갖고 있는 애들이죠, 애들은. 알겠습니까? 대동사가 아니죠. 얘가 여기 특히 얘는 그래도 뭐 yes I did의 did가 대동사는 그럴 수도 있다고 쳐. 뭐 대신 왔냐? yes I did my homework yesterday 대신 왔으니까. 하지만 얘는 대동사일 수가 없어. 알간? 본동사죠. 본동사. 똥개야. 됐습니까? 그다음 계속해서 여기에 이제 추가 설명이 있는데요. 의문사가 있는 의문문은 의문사 뭐너뭐 먹었니 한번 만들어 보란 얘기네요. 너뭐 먹었니 하고 싶으면 뭐라 하면 된다. What did you eat? What did you eat? 너 어디로 갔었니? Where did you go? Where did you go? 너왜 갔었니? Did you go? 너는 왜 갔었니? Why did you go? Why did you go? 왜 먹지 않았었니? Why didn't you eat? Sure.
됐습니까? 하나에 가르쳐주니까 둘을 안 해. 됐습니까? 그래서 what did you do? 뭐 했었니가 보이고 있죠. last Sunday. 그래서 여기에 did you do 할 때 did는 조동사고요. 의문 조동사. 여기 뒤에 있는 do는 본동사겠죠. what did you do? I went to the zoo with my family. 그래서 여기다 대고 I go to the zoo 하면 되겠다 안 되겠다? I go to the zoo 하면 되겠다 안 되겠다? 안 된다. 그렇죠. 지난 주말에 했던 거. 여기에 I went to the zoo with my family 뒤에 생략된 말은 뭐야? Last Sunday는 뭐에 대한 대답이며 when에 대한 대답이며 쭉 했을 때 1번, 2번, 3번 중에 1번. 과거 시제죠. 그러니까 I go는 될 리가 없다. 다음 대화 중 어색한 것은 할 때 종종 이런 식으로 문제 냅니다. 됐습니까? 오케이. 그래서 뭐 얘들 의문문으로 바꿔보시고요. 그 다음에 단어적으로 우리가 살펴볼 것은 뭐 이거 dinner 저녁 식사란 뜻인데 무슨 품사야? 명사죠. 몰랐어요? 명사인데 뭐가 없네. 그치? 그렇잖아. 명사인데 뭐가 없네. 그쵸? 그는 선생님이다. He is teacher 하면 되죠. 그렇죠. 그는 선생님이다. He is teacher 이렇게 표현하면 되죠. 역시 없네. 같은 소리 하고 있네. 아, 다음형 He is teacher냐? 다음에 뭐 He slept so last year. He slept well last night. 오케이. 원래는 이제 뭐 이거 우리 어떻게 하냐면 그치 뭐 요렇게 하자라 우리는. 이 정도? 이거 장난치는 거예요. 이 대답 듣고 싶어. 이런 거 하고 노는 사람들인데, 그치? 맞지? My father 라는 대답 듣고 싶으면 뭐라고 물을지. 그 다음에 서울이라는 대답 듣고 싶으면 뭐라고 물을지. 그 다음에 well 이라는 대답 듣고 싶으면 뭐라고 물을지. 그 다음에 present 같은 경우에는 얘가 지금은 무슨 뜻일 것 같아? Amy gave you a birthday present. 정말 프레젠트의 뜻을 모르는 건 아니겠지. 버스데이 프레젠트. 야, 뜻 명사로서의 뜻 하나 찾아오시고요. 형용사로서의 뜻 찾아오시고요. 어떤 시로서. 그 다음에 하다시 동사로서의 뜻 찾아오세요. 버스데이 프레젠트의 프레젠트가 뭔 뜻인지 모를지는 몰랐다. 와, 대단한 단어 실력인데. The Yankees won the last game. They woke up too early this morning. 대화 빈칸에 알맞은 말 뭐라? 너는 에밀리와 함께 점심을 먹었니? 빌이 이 그림 그렸니? 어 그래 그렸어. 자 지금까지 휙 하고 뭐라 그랬어요? 지금까지 다 과거였어. 비동사의 과거와 일반 동사의 과거. 조동사의 과거는 여기서 다루지 않았습니다. 됐습니까? 지금부터는 딴 얘기 한단 말이야. 지금부터는 무슨 시제? 진행형 시제입니다. 그러니까 지금까지는 어땠었다, 저땠었다 해놓고 뭐에 대한 대답이냐, when에 대한 대답이 전부 다 과거 시점에 쿡 찍히는 거. 뭐 지난주에 뭐 이런 것들 했어요. 근데 지금부터는 달라요. 근데 진행형도 두 가지로 나뉘어요. 사실은 세 가지, 네 가지가 있지만 일단 너는 1학년이니까 오케이. 그래서 언제 진행형과 현재 진행형과 그 다음에 그럼 뭐겠어? 뭐겠어? 과거 진행형 있겠죠. 됐습니까? 현재 진행형 뭐 누가 해석하라고 시키면 지금 뭐뭐 하고 있는 중이다고. 그럼 과거 진행형은 어떻게 해석하란 말이야? 하는 중이었다. 하는 중이었다 이 말 하란 얘기야. 됐습니까? 자 그러면 우리가 여기 하기 전에 이미 우리가 뭐 예를 들어서 run이 있다 치자. 그쵸? 일단 run이 이제 바뀔 수 있는 형태는 3단 변신 같은 게 run, ran, run이 있고 그 다음에 또 run이 또 어떻게도 모습을 바뀔 수 있지?
요렇게도 모습을 바꿀 수 있겠지. 그치? 또 어떤 형태도 될수 있지? 투런 이렇게 쓰이기도 하죠. 그렇죠? 투런에 대해서는 좀 이따가 어디서 배우게 될 예정이냐면요, 저 뒤에 한참 남았네. 빨리 해야 되는데 이것도 투 부정사라는 파트에서 할 거예요. 이거 아마 학교에서 하고 있을 걸. 투 부정사는? 응? 학교 영어 시간에 요새 뭐예요? 학교 영어 시간이요? 과거 시제 배워 요새 배울 텐데 아마 미래 시제 배울 거고 뭐. 학교 영어 시간에 뭐 배운지 얘기 좀 해봐. 와. 그때 온라인에서 했었을 때가 지시였나? 뭐라고? 지시? 일단 시제랑 관계된 거 하나도 안 배웠어? 지금 응? 대열이 있는가 이런 거 배우고 있어. 뭐가 있다 이런 거 하고 있어? 남의 얘기 아니야? 남의 얘기? 어? 그런 거 배우고 있을 텐데. 네 얘기야 아니야? 네 얘기? 어? 그런 거 배우고 있습니다 이래야지. 그런 거 배우고 있을 텐데는 뭐 어디서 소문 들었냐? 어? 뭐 선두중학교 애들 뭐 배운지 뭐 어디서 소문 들었어? 에이 이놈아. 어? 아유 진짜. 투부정사도 아마 곧 하게 될 겁니다. 이제 교과서 한번 보자. 아유 진짜. 한숨이 나온다. 한숨이 나와. 똥개야. 지금 몇과 하는데? 모른다. 3과 하지 않냐? 3과에서 뭐 배우냐? 동명사 배우네. 동명사. 지금 영어 선생님 2명이라 묻지라고. 그게 대열아 대열이지 나오네. 어? 2과는 뭐 배웠어? 2과에 이거 배웠네. 어? 지민이 이제 카핑 더 스케치 온더 워. 이거 뭔 소리야? 지민은 스케치를 여기다 카핑하는 중이다. 지민이가 뺏기고 있는 중이래잖아. 배웠네 여기에. 어? 진행형. 사과는 아직 안 하고 있을 테고. 뭐 이런 거 배운다네. 이거. 어? 사과에서 이거 was 배운대. was. 그 다음에 will도 배운대요. 사과는 다 시제네. 하나는 과거, 하나는 미래네. 응? 투부정사는 아직 안 하네. 동명사를 하네. 오케이. 어이구, 여기까지 올라가야 돼, 다시. 자, 그래서 어쨌든 동사가 이렇게 되고요. 예를 보곤 동사의 원형이라 그러고요. 원형을 가지고 현재 시제를 표현할 수 있는데, 3인칭 단수일 때는 does가 들어가기 때문에 run이 아니고 또 어떤 형태로 쓰이기도 한다. runs로 쓰일 때도 있죠. 그 다음에 ran은 did가 들어가 있는 형태고요. 그 다음에 다시 run은 done이 들어가 있는 형태. do did done이니까. 그 다음에 running 하면 달리는 것도 될수 있고 달리는 또는 달리는 중인이 될수 있는데, 여기서는 뭘 갖고 얘기할 거야? 이거 갖고 얘기할 거란 말이야, 이거. 됐습니까? 그래서 러닝맨 얘기할 거란 말이야, 지금 이과에서. 제일 중요한 게 러닝맨. 러닝맨 어떤 사람? 달리는 사람. 그래서 하다시에 요렇게 ing 붙여, 동사에 ing 붙여서 이런 뜻으로 쓰이는 건 네가 어디서 배우냐면, my father가 뭐 하신다? enjoys 하신다. running. 이렇게 하면 아빠가 달리 는 것을 즐기신다. 이렇게 사용된 걸 네가 지금 학교에서 한참 동명사라고 배우고 있고요. 그 다음에 똑같은 running인데 my father is running 하면 이건 무슨 뜻이야?
나의 아빠는 달리고 있는 중이다. 이걸 보고는 학교에서 뭐라고 하느냐? 현재 분사라면서 이과에서 배웠어. 그래서 현재 분사는 뭐뭐 하는 중인이라는 선생님은 이렇게 설명해요. 이거는 하다시가 이름씨로 바뀐 거라 그러고요. 왜냐면 이 대답 듣고 싶으면 뭐라고 물을 거기 때문에. What does your father enjoy? 암만 길어봤자 it이란 얘기는 얘가 지금 명사란 얘기야. What에 대한 대답이니 암만 길어봤자 it이란 얘기는 전부 다 얘가 명사란 얘기야. 그 다음에 이 녀석은 뭐뭐 하는 중인이 됐을 때는 하다시가 무슨 시 됐다? 어떤 시? Running man, 어떤 사람? 달리는 사람. 어떤 시 앞에 자연스럽게 뭐 붙이면? How be동사 붙이면? is your father? 됐습니까? 그래서 달리는 중인 이란 말이 달리는 중이다. 이런 걸 보고 언제 진행형이라고 하겠어? 현재 진행. 그러면 얘를 과거 진행형 하고 싶으면 당연히 뭐라 하면 될까? 이러면 되겠지. 이거는 뭐라고 한다? My father was running을 보고 뭐라 그런다? 과거 진행형이라고 한다. 됐습니까? 그게 다야. 됐습니까? 진행형 시제는 뭐뭐 하고 있는 중이다 라는 뜻으로써 계속되는 동작이나 상태를 나타내며 비동사의 동사 원형 ing 형태를 쓰는데 ing 형태 쓰는 거 모르는 거 있으면 기능적인 거 됐습니까? 기본적으로는 ing 붙이면 되니까 eat eating watch watching study studying 이 됩니다. 근데 이로 끝나는 경우에는 그러니까 끝에 있는 이가 어차피 소리가 안 나. 그래서 ing 붙이고 싶으면 이를 빼버리고 take taking have having write writing 이 된다. 됐습니까? 그 다음에 단 계속 설명할까요? 단모음 단자음으로 끝난다는 얘기는 이 말을 잘 여러분들 이해를 잘 못해. 됐습니까? 그러니까 끝에 두 글자를 보란 말이야. 됐습니까? 여기에 만약에 모음이 하나 더 여기 만약에 A, E, I, O, U, W 자리에 W가 아니고 A, E, I, O, U 이런 게 있으면 여기에 해당되지 않는 거야. 그리고 또 다른 여기에 또 다른 거뭐 A, E, I, O, U 말고 다른 거뭐 B나 C나 이런 게 있어 끝에. 그러면 또 여기에 해당되지 않는 거야. 그러니까 모음 하나, 자음 하나 끝에 모음 하나, 자음 하나로 끝나는 경우에 끝에 오는 자음을 한번더 쓴다. Swim, swimming, run, running, 뭐 sit, sitting. 뭐 얘들은 종종 시험 문제 나오기도 합니다. 됐습니까? 그 다음에 이제 IE로 끝나는 경우에 IE를 Y로 바꾸고 ING 한다. 요게 조금 애들이 잘 까먹어. Die dying, lie lying, tie tying 이런 게 있어. 근데 요것도 조심해야 될게 하나 있는데요. 여기에 die 죽다죠 이거. 죽다. 근데 요렇게 생긴 동사가 하나 있어. 내는 뜻이 뭐냐면 염색하다, 물들이라는 뜻이야. 근데 염색하다, 물들이다라는 뜻의 die가 끝에 뭐로 끝났지? e로 끝났죠. 그럼 여기다가 ing를 붙이면 어떻게 되냐? 어떻게 될것 같아? 요렇게 되네. 요렇게 되면 뭐랑 똑같이 생기게 된 거야? 똑같이 생겼네. 그러니까 이 dying 이란 녀석이 die에다가 ing 붙인 뜻인지 아니면 die에다가 ing를 붙인 것인지는 잘 구분해야 되는 거야. 됐습니까? 죽어가고 있는 중이다라는 표현일 수도 있지만 염색을 하고 있는 중이다라는 뜻일 수도 있는 거야. 됐습니까? 그래서 예를 들어서 뭐 they are dying 이랬어. 그러면 이것만 있으면 그들은 죽어가는 중이던데 여기다가 they are dying their hair 이런 거 왔어. 그럼 이제 안도의 한숨을 쉬면 되겠지. 됐습니까? 머리를 염색하고 있는 중이다지. 죽어가는 중이다가 아닌 거야. 됐습니까? 자, lie 같은 경우에도 자, lie는 네가 지금 단어 한참 하고 있을 때 분명히 lie가 한번 나왔는데 한번더 나오지. 어? 몰랐어요? 이렇게 나오지 않던가요? 어?
96개 하고 있으면서 이런 거 못 봤어. Lie, lie, lie. 라이드 라이드 라이드는 못 봤어. 자, 이건 뭐냐? 어떨 때 이러냐? 라이가 거짓말 하다라는 뜻일 때는 요래. 라이 라이드 라이드. 알겠습니까? 그런데 라이가 무슨 뜻도 있다라고 네가 지금 열심히 외우고 있지? 눕다란 뜻일 때는 lie, lay, lay이야. 아까 시험 칠 때 적었을 때 그랬군요. 됐습니까? 눕다일 땐. 그러니까 이것도 마찬가지. 여기다가 ing 붙인 거나 여기다가 ing 붙인 거나 여기다가 ing 붙인 거나 똑같이 생겼겠지. 그치? 그러니까 예를 들어서 이것만 딱 보면 이게 무슨 뜻일 수도 있고 무슨 뜻일 수도 있는 거야. Are you lying? 이 무슨 뜻일 수도 있고 너는 거짓말하는 중이니? 일 수도 있고 넌 누워있는 중이니? 일 수도 있는 거야. 그럼 이 뒤에다가 이런 거 붙이면 이건 뭘까? 넌 나에게 거짓말하고 있는 거야. 그렇죠. 넌 나한테 거짓말하고 있는 중이냐? 이거고. 만약에 얘 말고 이런 게 붙었다. Are you lying on the bed?는 침대 위에 누워있는 중인이 안 되는 거죠. 됐습니까? 그래서 조심해야 될 녀석들이 몇 가지가 있다. 됐습니까? 오케이. 타이 타잉. 타이는 뭐하다야? 타이 타이 T-I-E 묵다야. 묵다 다음부터 더럽게 몰라요. 됐습니까? 오케이. 그 다음에 계속해서 자 여기 사실은 이게 되게 중요하고 좀 길게 설명해야 될 건데 너무 짧게 돼 있어. 됐습니까? 자 여기에 뭐 뭐라고 뭐라고 써 있는데 여기서 설명할 거 지금부터 조금 뭐 필요한 것들 좀 이해하기 학생들이 어려워합니다. 그래서 뭐 필요한 게 있으면 필기하시기 바랍니다. 지금부터 설명할 게 뭐냐 제목은 진행형으로 표현할 수 없는 동사라는 제목입니다. 됐습니까? 자, 자 기본적으로 가지다 라는 뜻을 가진 동사는 진행형으로 표현할 수가 없는 게 일단 기본 원칙이야. 됐습니까? 자 그럼 이게 뭔 소리냐? 일단 제일 먼저 I'm having a book 이런 표현 존재할 수가 없단 말이야. 됐습니까? 자 근데 그러니까 이게 무슨 얘기를 하고 싶으냐면 난 책을 갖고 있다라는 얘기를 하고 싶은데 책을 들고 있는 중일 수 있어? 그래서 책을 들고 있는 중일 수는 없죠. 책은 너무 무거우니까 들 수가 없으니까 책을 들고 있는 중일 수는 없죠. 그렇죠? 그렇죠? 그래서 I'm 이런 표현 된다 안 된다? I'm holding a book 된다 안 된다? 된다. 되겠죠. hold가 무슨 뜻이겠어? 들다. 들다. 잡고 있다. 그러니까 내가 책을 사고 있는 중일 수 있나? 사고 있는 중일 수 있지. 읽고 있는 중일 수 있나? 팔고 있는 중일 수 있나? 던지고 있는 중일 수 있나? 불태우고 있는 중일 수 있나? 찍고 있는 중일 수 있나? 다 가능한데 자, 뭐 이 설명을 하면 맨날 뭐 여러분들 뭐 이 선배도 그렇고 내가 맨날 이렇게 봐가지고 이런 짓을 해. 이런 짓을 자꾸 해. 내가 왜 이 짓을 하는지 알겠어? 이해가 돼? 스위치는 뭐 아니면 뭐야? 켜져있는 온 아니면 오프지. 그러니까 내가 책을 갖고 있으면 갖고 그 어떤 내가 책을 샀어. 사갖고 내게 됐어. 그치? 그러면 내 거란 말이야. 스위치가 ON이 된 것 같지. 내가 팔았어. OFF가 됐단 말이야. 중간 단계가 없어. 알겠습니까? 가지고 있는 중이다 이러면 안 된단 말이야. 됐습니까?
자, 그런데 얘를 살짝 바꿔볼까? 될까, 안 될까? 돼요. 오케이, 그렇지, 이건 돼. 왜냐하면 얘는 뭐로 바꿔 쓸수 있는 뜻으로, 그러니까 have, 얘를 뭐로 바꿔 쓸수 있기 때문이다. 그러니까 have의 뜻이 가지다란 뜻만 있는 게 아니고 먹다란 뜻도 있단 말이야. 알겠습니까? 그러면 먹고 있는 중일 수 있어. 알겠습니까? 그러니까 have가 진행형이 안 되는 게 아니야. 알겠습니까? have가 가지다란 뜻일 때는 진행형이 안 된단 말이야. 됐습니까? 오케이. 자, 그래서 진행형이 안 되는 다른 동사들을 쭉 연결해서 보면, 뭐 이런 표현 있죠? 보지도 않고 끄덕끄덕 그냥. 난 너를 사랑한다 라는 말은 얘를 꼼꼼하게 살펴보면, 난 너를 사랑하는 감정을 뭐 한다는 얘기야? 그렇죠. 갖고 있다라는 뜻이죠. 그렇기 때문에 이게 된다 안 된다? 안 된단 말이죠. 사랑하면 사랑하는 거고 사랑하지 않으면 사랑하지 않는 거지. 사랑하고 있는 중인 건 없어. 어? 뽀뽀하고 있는 중일 수 있어. 어? 끌어안고 있는 중일 수 있어. 그렇죠. 그건 된단 말이야. 근데 사랑하면 사랑하는 거고, 그러니까 나는 너를 사랑한다는 표현은 난 너를 사랑하는 감정을 갖고 있다는 뜻이기 때문에 이렇게 표현할 수가 없단 말이야. 됐습니까? 그 다음에 자, 나는 그 영화가 재미있다고 생각해. 이런 표현 보겠습니다. 나는 그 영화가 재미있다고 생각해. 그러면 나는 그 영화가 이 말이지. 난그 영화가 재미있다고 생각한다. 라는 말은 나는 그 영화가 재미있다고 재미있다는 의견을 갖고 있단 말이야. 그렇기 때문에 이렇게 표현할 수가 없단 말이야. 됐습니까? 그래서 어떻게밖에 안 된다? 요렇게밖에 안 된단 말이야. I think that the movie is fun. 이거 뭐 만드는 뜻이지? 몇번 들어본 적 있을 텐데. 완벽한 문장을 겁 만드는 뜻이라 그래. What do you think? 무슨 생각해? I think that the movie is fun. 됐습니까? 그런데 그러면 이렇게 가르쳐주면 think가 진행형이 안 된다는 것 같죠? 그렇죠? 근데 되는 경우가 있어. 볼까? 설마 이건 알겠지? 읽어봐 이거. Be quiet. I'm thinking. 이건 되는 문장이야. 아까 전에는 think가 I am thinking이 안 된다고 그랬는데, 이번엔 또 된대. 왜 그럴까? 여기 뭐 하라 그런 거야? Be quiet가 뭔 뜻인지 설마 모를까? 무슨 뜻이야? 조용히 해라. 이 말이죠. 조용히 해라. 해놓고. 그러면 이거 해석이 뭐냐? Be quiet, I'm thinking은 이런 뜻인 거지. 자, 아까 전에는 I am thinking이 안 된다 그랬는데, 이번엔 된대. 왜 되느냐? 자, 여기 I am thinking이 뭐하고 똑같은 뜻이기 때문에 되느냐면요. 이 뜻이기 때문에 되는 거야.
I'm thinking이 I'm using my mind하고 같은 뜻이기 때문에 뭔가 I'm using my mind 무슨 뜻일까? Use 뭐 하다야 use. 그럼 나는 사용 중이다 무엇을? My 정신을. 난 정신을 사용하고 있는 중이니까 어? 좀 방해 안 되게 뭐 해라? 조용히 해라 말이야. 그러니까 think 그 동사가 어떤 의견을 가지고 있다란 뜻일 때는 진행형이 안 돼. 나는 그 영화가 재미있다는 의견을 갖고 있어 생각해. 똑같잖아. 그렇습니까? 근데 조용히 해. 난 생각 중이야. 할 때는 진행형이 돼. 그렇습니까? 이거 너한테 좀 어렵겠지만 이거하고 똑같은 문장. I think the movie is fun하고 똑같은 문장이 뭐냐면 I have an opinion opinion that the movie is fun. 이거 이 뜻이거든요. 나는 의견을 갖고 있다. 그 영화가 재미있다라는. 그러니까 이게 의견을 가지고 있다라는 뜻이기 때문에 얘는 진행형이 안 된단 말이야. 내가 아까 전에 기본적으로 무슨 뜻을 갖고 있는 뜻? 가지다라는 뜻이 속에 숨어 있을 때는 가지고 있는 중일 수 없다 그랬잖아. 그니까 뭐 I like 아이스크림 이런 거 있다. 나 아이스크림을 좋아한다는 얘기는 나는 아이스크림을 좋아하는 마음을 갖고 있다는 얘기지. 그러니까 이것도 어떻게 표현할 수가 없냐면 I am liking 아이스크림이 안 된단 말이야. 그 다음에 want 이게 무슨 뜻이야? 원하다. 원하다. 원하는 중일 수 있을까? 없죠. 원한다는 말은 그것을 필요로 하는 마음을 갖고 있다는 얘기인 거지. 그것이 있었으면 하는 생각을 갖고 있다는 뜻이지. 그러니까 I am wanting 이런 거안 돼. 좀 어렵나요? 그래서 이렇게는 안 되고 이렇게 표현한단 말이야. I am wanting you 안 돼. I want you. 난널 원해. I am wanting you 이런 거안 된단 말이야. I am liking you 이런 거안 돼. 됐습니까? 그 다음에 뭐 이런 거 한번 볼까? 나는 신이 존재한다고 믿어 라는 말을 가지고 있다라는 말로서 풀어볼까? 그럼 이거랑 똑같은 말이 나는 가지고 있다. 신이 그거보다는 신이 존재한다는 믿음을 가지고 있다. 이게 좋겠죠. 뭐 물론 생각을 갖고 있다 해도 뭐 크게 다른 건 아니지만 이런 뜻이죠. 그렇기 때문에 I am believing 된다 안 된다? 안 된단 말이야. I believe that the God exists 이렇게 된단 말이에요. 믿으면 믿는 거고 말면 많은 거지 믿고 있는 중일 수 없단 말이야. 그러니까 누가 어떻다라는 생각을 가지고 있어서 뭐그 영화가 재미있다라는 의견을 가지고 있어 난그 영화가 재미있다고 생각해 생각하고 있는 중일 수 없어. 하지만 조용히 좀 닥쳐라 이놈 새끼야 시끄러워서 생각 못하겠다는 돼 생각 중이야가 된단 말이야. I am having dinner 돼안 돼? I am having dinner 뭐 I am eating dinner하고 같기 때문에 하지만 I am having 뭐 곱슬머리 돼안 돼? 안 된다. 그렇죠 되는데 우리 보니까 되는 것 같은데 됐습니까? 갖고 있으면 갖고 있는 거고 말면 많은 거지. 스트레이트 파마 하고 있는 중일 수 있어 없어? 왜 없어? 없다. 아. 친구한테 전화 왔어. 야 규진아 뭐해? 스트레이트 파마 하고 있는 중인데? 그러면 더 이상 곱슬머리가 그때는 아니겠지. 안 갖고 있다고 잠시 말할 수 있겠지. 한 일주일 정도. 그치? 어? 응, 안 해봤지? 응? 해볼 생각하지 마 그냥. 돈 낭비야. 네 머리나 내 머리나 뭐 니네 형 머리나 뭐.
아버지 머리가 너랑 비슷하시냐? 에헤이 망하셨네. 쌤이랑 비슷해? 어? 나보다 심해? 약간 좀 덜한 정도. 오, 축복 받으셨네. 내가 이긴 거야? 아싸. 자, 그래서 여기에 이제 가지다가 있죠. 됐습니까? 그러니까 have가 지금 무조건 have에 대해서 그 밑에 바로 할게. have가 먹다. 그 다음에 시간을 보내다 이거 뭐냐? 뭘 얘기하는 거냐? I am having a good time이 무슨 뜻일 것 같아? 이거 가능한 표현인데. I am having a good time. 난 좋은 시간을 보내는 거야. 그렇죠. 나는 즐거운 시간 보내고 있는 중이야. 가능하단 말이야. 이게 시간을 보내다라는 뜻일 때는 진행형으로 쓸 수가 있단 말이야. 하지만 소유하다라는 뜻일 때는 안 돼. 자, 그러니까 여기에 know 있죠. know. know가 무슨 뜻이에요? 알다죠. 그렇죠? 안다는 얘기는 뭐뭐에 대한 지식을 가지고 있다. 됐습니까? 뭐뭐에 대한 예를 들어서 나는 난 조수 간만의 차이가 왜 일어나는지에 대해서 알고 있어. 이렇게 얘기했어. 그럼 거기에 대한 지식을 갖고 있다는 얘기인 거잖아. 그러니까 이 속에 가지고 있다는 뜻이 있기 때문에 I am knowing 안 된단 말이야. 뭐 love like 아까 얘기했죠. 좋아한다는 얘기는 뭐뭐에 대한 호감을 갖고 있다. 그렇기 때문에 얘들을 가지고 I am liking it 이런 거 안 된단 말이에요. 하지만 have는 의미에 따라서 먹는 중일 수 있고 시간을 보내고 있는 중일 수 있어. 그래서 I am having a pet 하면 외국인들이 들으면 깜짝 놀라겠다. 그치? 그쵸? 원어민들이 들으면 깜짝 놀랄 것 같지 않아? I am having a pet 하면 나는 애완동물 먹고 있는 중이라고 얘기한 거잖아 지금. 그러니까 안 되는 표현인데 만약에 누가 이렇게 얘기한다고 하면 당연히 깜짝 놀라겠죠. 난 애완동물 먹고 있는 중이야 라고 얘기하는 거잖아 이거. 됐습니까? 그러니까 안 되는 거죠 이거. 무시무시한 문장인 거죠. 뭐 I am 나 우리 집에 뭐 개 키우고 있다고 해서 I am having a dog. 그럼 외국인들 막 질색팔색 하겠죠. 개를 먹고 있다고 막 이러면서. 알겠습니까? 소유의 뜻일 때는 갖고 있으면 내 거면 내 거고 아니면 아닌 거지. 중간 단계는 없단 말이야. 됐습니까? 하지만 I am having breakfast가 되는 이유는 I am eating breakfast의 뜻이기 때문에. 그래서 그래 eating이 되기 때문에 그래서 어떤 문장이다? 맞는 문장이다. 생각보다 시험 문제 나오면 애들이 많이 틀려요. 됐습니까? 조금 고급진 이해력이 필요하거든. 눈이 막. 오케이. 자, 그래서 A는 ing 만드는 방법에 대해서 쭉 설명되어 있고요. 그 다음에 알맞은 형태로 써라 라고 되어 있네요. 그러면 우리가 뭐 조사해 볼 만한 거는 일단 뭐 폼 나왔으니까 그치. 이건 니네 교과서에도 나온다는데 알고 있어야 되는데 그치. 교과서 나왔잖아. 1과에 나왔잖아 이거. 어? 폼. 하, 이놈 봐라. 그래서 이거 하는 사람 이거를 쓰는 사람이 뭔지 이거와 관련된 직업 명사를 찾아오란 말이야. 알겠습니까? 그 다음에 여기에 라이가 둘 중 뭔지 난 궁금해 죽겠어. 됐습니까? 여기에 라이가 둘 중 뭘까? 둘 중 뭔지는 뭐 아까 대충 얘기해 줬지? 그 다음에 여기에 얼롱 니가 모를 게 틀림없으니까 찾아오시고요. 그리고 또 얼론은 뭔지 또 찾아와. 됐습니까? 얼론은 또 뭔지. 됐습니까? 그 다음에 take a picture of가 뭔지 모르면 조사해 봐야 될 거야. take a picture of. 근데 교과서에 나올 건데 7번에 뭐 take a picture of 이런 걸 뭐 나오는데. 오케이. 그 다음에 보자. 그 다음에 질문도 조사해 와야지. 이 대답 듣고 싶으면 뭐라고 물을래 라는 것도 해볼 텐데요.
뭐 B의 3번은 레모나이드라는 대답 듣고 싶어요. 그 다음에 4번은 더 버스라는 대답 듣고 싶고요. 그 다음에 B의 5번은 along the river라는 대답이 듣고 싶어요. 그 다음에 B의 7번은 her family. 그 다음에 B의 8번은 at the hotel. 됐습니까? 우리는 바이올린 연주하고, 하필이면 악기를 연주하고 있네. 됐습니까? 우리는 그의 차를 운전하는 중이고요. 됐습니까? 자, 그 다음에 이제 현재 진행형, 과거 진행형 나옵니다. Focus 28. 됐습니까? 자, 현재 진행형은 뭐 당연히 am, is, are 뒤에 ing입니다. 과거 진행형은 그러니까 was, were 뒤에 ing입니다. 끝. 됐습니까? 그래서 I am doing my homework now. 지금 하고 있는 중이고요. I was doing my homework then은 무슨 뜻일까요? I was doing my homework then. 나는 나의 숙제를 하는 중이었다 그때. 그렇죠. 어, 아닙니까 또? 그 때는 그때란 뜻도 있고. 그때란 뜻도 있고. 많이 했잖아. 나머지 두 개 뭐? 그 다음에 after that 또 그러면 만약 그렇다면 영어로 if so 그리고 그때면 같은 말이 뭐였어? 그새 또 까먹었어? At that time. At that time, after that, if so. 중에서 지금은 at that time이겠지. I was doing my homework at that time. At that moment. 됐습니까? 자, 그래서 now는 지금이니까, now의 뜻이 지금이니까 현재 진행형 써야 되겠고요. then이 지나간 과거의 어떤 순간을 얘기하는 그때라는 뜻이니까 was doing이라는 과거 진행형이 와야 되겠죠. 그래서 두 번째 I was doing my homework then에서 my homework라는 대답 듣고 싶어. 뭐라고 물을래? 뭐라고 물어보면 될 것 같아? What? 그렇지. What? Was you? Was you? Doing? That. 이렇게 물어보면 셀프로 딱 밤 딱 때리면 되겠지. Was는 뭐의 과거형인지 또 물어봐야 돼? What? What were? What were you doing? 그렇죠. 지지난 시간에도 잘 안 됐고 지난 시간에 잘 안 됐고 이번 시간에도 또 틀렸어. What were you doing then? 너 그때 뭐 하고 있었어? What were you doing then? Were you지 무슨 was you야 똥개야. 뭐 is you냐? am you냐? Are you잖아. Are you에 were you 해야 될 거야. What were you doing then? 그때 뭐 하고 있었니? 오케이. 진행형으로 바꿨어라. 오케이. 그래서 look for는 무슨 뜻이야? look for? 뭔가처럼 보이다. 아 그럼 look like는 뭐하지? 아, 아. look for도 모른다. 찾아와라 똥개야. 그 다음에 4번에 보면 in front of가 보이는데 반대말이 뭐지? 에헤이 B로 시작하는 반대말 찾아와라.
인프런 오브의 뜻은 뭐야? 인프런 오브의 뜻. 인프런트 오브 뭔 뜻인지 몰라? 와우, 인프런 오브도 찾아오고요. 그다음에 B로 시작하는 반대말도 찾아오세요. 이놈봐, 단어가 진짜 막 거의 바닥이다, 바닥. 초등학교 4학년, 5학년이다, 지금. 응? 혼나야 돼. 뭘 중얼중얼중얼거려. 오케이. 그 다음에, 라고 있었고. 비의 3번에 보면 뭐 되게 쓸데없이 긴 거 하나 있다, 그치? 비의 3번에 보면 쓸데없이 긴데 이거 한 단어로 바꿔 쓸 수 있겠네, 그치? 그렇잖아, 비의 3번에 쓸데없이 기네. 다음에 비의 4번에 보면은 Department Store가 보이지? Department Store 뭐라고요? Department Store가 뭐겠어요? 디파트먼트 스토어가 뭐겠어요? 무슨 뜻일 것 같아요? 디파트먼트 스토어가 무슨 뜻일 것 같아요? 거기 해석 있는데 위에. 백화점. 그래. 그녀는 그녀의 친구를 기다리고 있었고 나는 나의 어머니를 돕고 있었답니다. 됐습니까? 그 다음에 B의 질문 몇 가지만 하자. 그래서 B의 2번은 두 개의 언어란 대답을 듣고, 아, 두 개란, 아, 그렇죠. 반갑다. 두 개. 두 개란 대답 듣고 싶어. 맞습니까? 그 다음에 내 고양이들이 그때 의자 밑에서 자고 있었다는 내 고양이들이란 대답이 듣고 싶어. 그 다음에 4번은 조금 색다르게 쇼핑하고 있었, 아, 쇼핑하고 있다 를 듣고 싶어. 됐습니까? 그 다음에 그녀는 그녀의 친구를 기다리고 있고 나는 나의 어머니를 돕고 있었다. 뭐가 두, 요 두 문장 요거 1번 2번 보면 어느 게 현재 진행형이고 어느 게 과거 진행형인지 느낌 와? 오케이. 그 다음 진행형의 부정문과 의문문입니다. 진행형은 뭐 플러스 ing야? 난 달리는 중이다. I am running이죠. 그쵸, 진행형은 기본적으로 그러면 세 가지 문장의 종류 중에서 뭐야? 세 가지 문장의 종류 중에서 뭐야? 비동사, 일반 동사, 조동사 중에 비동사지. 그러니까 비동사 이거 뭐 다 배웠던 거네. 비동사 있는 문장 가지고 묻거나 아니라고 얘기하는 거네. 됐습니까? 그래서 되게 간단하게 지나가겠죠. 그래서 she isn't dancing now. 그녀가 지금 isn't 하면 되겠죠. 지금 춤추는 중이 아니다. They weren't dancing at that time. 그들은 그때 춤추고 있는 중이 아니었어. Are you studying English now? Yes, I am. 아우 죽을 뻔했어. No, I'm not studying English now. Were you studying English at that time? 그때 영어 공부하고 있었니? Yes, I was studying English then. No, I wasn't studying English then. 이미 다. 됐습니까? 자, 그러면 A에 쭉 보이는데 뭐 뭐에 대해서 조사해오라고 할 거냐 하면은요, 여기에 보면은 크로싱이 있으면 크로스도 있겠죠, 그쵸? 혹시 크로스의 뜻 모르면 당연히 찾아오시고요. 그 다음에 어크로스라는 단어가 있거든요. 어크로스가 무슨 뜻인지 크로스하고 크로스하고 비교 좀 해주세요. 됐습니까? 넘어가도 되겠죠? B는 뭐 특별한 게 없다.
그다음 C의 3번에 was 뒤에 있는 이 단어 어떻게 읽으면 돼? 이거 어떻게 읽으면 되겠어요? 도로시, 도로시 사람 이름이죠. 됐습니까? 그다음에 그는 침대 위에서 뛰고 있지 않다. 이거 현재 진행형 같아? 과거 진행형 같아? 1번. 현재 너는 운동장에서 놀고 있어, 니는? 과거 됐습니까? 넘어가고, 넘어가고, 넘어가고. 오케이. 이렇게 해서 시제 파트. 제가 수업할 부분은 문제풀이와 워크북 남았습니다. 다음 챕터 의문사로 넘어가겠습니다. 됐습니까? 자, 의문사. 다 얘기했어. 그동안 수업하면서 이 대답 듣고 싶어 할때뭐다 했잖아. 그치? 됐습니까? 그래서 무지하게 빨리 정광석화처럼 지나가겠죠. 됐습니까? 우리 빨리빨리 해야 돼. 우리 투부정사도 해야 되고 지금 동명사도 해야 돼. 할게 얼마나 많은데. 됐습니까? 그렇다고 내가 날림으로 수업하느냐? 아니야. 앞에서 빡세게 했기 때문에. 그쵸? 자, 의문사란 무엇인가? 의문사란 인터로그레이션 하기 위해서, 정보를 프레이 하기 위해서, 캐내기 위해서, 의문문의 제일 앞에 쓰는 말로, 여섯 가지 질문이란 얘기 익히 들었죠. 됐습니까? 뭐, who, what, which, when, where, how, why가 있다. 됐습니까? 의문문에 대한 대답은 yes, no로 하지 않는 게 당연합니다. 너 누구야? Yes. 너 뭐하고 있는 중이야? No. 그렇죠? 너 어디 있어? Yes. 때리고 싶겠죠? 그렇죠? 너왜내거 먹었어? Yes. 때리고 싶겠죠? 당연합니다. Yes, no로 대답하면 안 되겠죠? 다음 대화 중 어색한 것은 Why are you crying? Yes, I am. 그걸 또 틀린지 모르고 있어. 그렇죠? 그러면 안 되겠죠? 그랬습니까? Who are you? No, I'm not. 미친 거 아니야? 너 누구야? 아닌데. 그런 건 당연히 틀렸죠. 당연한데 그걸 틀리더라니까, 애들이. 그렇습니까? 자, 그래서, 당연히 yes, no 대답하죠. What is your hobby? 취미 뭐냐? Your hobby. 니 취미란 뜻이고, 암만 길어봤자. 이시죠. What is it? 그거 뭔데? 라고 물어봤죠. 됐습니까? 니 취미 뭔데? 규진아. 어? 니가 배운 거 써먹어야지. 만약에 나의 취미는 요리하는 것입니다면 뭐라고 대답하겠어? My hobby Hobby is cooking. 그렇죠. 요새 배우고 있잖아. 됐습니까? 요리하다 cook. 요리하는 것 cooking. 됐습니까? What is your hobby? My hobby is cooking. When do you get up? 언제 일어나니? 구체적으로 몇 시에 일어나니? 라고 묻고 싶으면 When do you get up 말고 뭘 쓰는 게 좋을까? 이건 그냥 언제 일어나니고요. 몇 시에 일어나? 라고 묻고 싶으면? What hour? 뭐래? 뭐래? How? 오케이. 지금이 841이네. 이 대답 듣고 싶어. 뭐라고 물으면 돼? What time is it? 그래. 뭐? 구체적으로 몇 시에 일어나고 싶으면 뭐라고 묻겠어? What time is? What time do you get up? Ah. 웬만 what time 바꾸면 구체적으로 몇 시에 일어나는지 묻는 게 되겠죠. What time do you get up? When do you get up? 내가 지금 방금 뭐한 거냐? When도, 아니, what time도 뭐의 일종이다? When의 일종이라고 얘기해 준 거야. 좀 넓은 의미로는 when이고요. 구체적으로 몇 시인지 궁금하면 when보다는 what time을 쓰는 것이 좀더 시간까지 알수 있는 정보다. 정보를 묻는 것이다. 됐습니까?
무슨 색깔? What color? What color? 그런 식으로 무슨 애완동물? 무슨 애완동물? I'm having a pet. 난 애완동물 먹고 있어. 무슨 애완동물? What pet? Okay. 무슨 음식? What food? 그래서 what? 저 방금 얘기했는 이거 What is your hobby? 할 때 what 하고요. What is your hobby? 할 때 what 하고. What color do you like? 할 때 what은 사실은 좀 달라. 됐습니까? 얘를 보고는 이제 문법적인 거 중학생이니까 알아야 되니까 What is your hobby? 할 때 what을 보고는 의문 대명사라 그래. 이 자체가 명사기 때문에 What is your hobby? 할 때 what을 보고는 의문 대명사라 그래. 하지만 what time 할 때나 what color 할 때 what을 보고 뒤에 color하고 time의 공통점이 있는데 둘 다 무슨 품사야? color, time은 둘 다 명사지 뭐겠냐? 그럼 명사 앞에 쓴 이 녀석은 뭐겠어? 형용사겠지. 그래서 what color나 what time 할 때 what을 보고는 그럼 뭐라 그러겠어? 의문 형용사라 그러겠지. What is your hobby 할 때 what 하고 What color do you like? What time do you get up 할 때 what은 조금은 달라. 뒤에 명사를 가지고 있기 때문에 얘들을 보고 정식 명칭은 의문 형용사라고 하는데 뭐 그렇게 좀 다르다 정도 알고 있으면 돼요. 됐습니까? 자 그래서 여기에 이제 who, what, which 이렇게 있는데 사실은 who도 네가 좀 나누어서 생각해야 돼. 자, who is that lady? 자, who는 비슷한 종류로 몇 번 만나본 적 있는데 사실은 누구를이 뭐였더라? 누구를? 그렇죠. whom도 되고 who도 된다 했어. 하지만 주격은 항상 who라 그랬어. 그래서 whom도 있다라는 거. 됐습니까? 오케이. 그 다음에 누구의도 만나본 적 있는데 그렇죠. whose였죠. 그래서 who의 가족으로는 whom과 whose도 있다라는 거. 앞에서 얼마나 빡세게 우리 했잖아. 그치? 맞지? 됐습니까? whose bag is that? 뭐 이런 거 했잖아. 됐습니까? 그래서 여기에 대한 대답은 항상 소유격으로 하지. 소유격이나 쏘는 소유격 대명사 my bag 하든지 mine 하든지 이런 식으로 대답하죠. 됐습니까? 그 다음에 what은 지금 되게 간단하게 무엇. 자 요렇게 여기다 숨겨놓은 거야. 무엇이란 뜻일 때는 의문 대명사란 얘기고요. 어떤 색깔 뭐 어떤이라고 해석해도 되고 무슨이라고 해석해도 똑같은데 어떤이나 무슨 색 무슨 시간 어떤 시간 이렇게 됐을 때는 얘를 보고는 의문 형용사라는 설명인 거야 지금. 어떤이나 무슨 무엇 말고 어떤은 무슨 하고 같은 뜻이고 의문 형용사를 얘기하는 겁니다. 하지만 what do you like? 무엇을 넌 좋아하니? 이때는 의문 대명사다. Okay, what are they doing? 이렇게 쟤들 뭐 하고 있어? 됐습니까? 그다음에 which는 선택이라고 합니다. 선택. 그러니까 보통 둘을 갖다 대놓고 어느 것을 이런 거 얘기할 때 쓰는 겁니다. which. 그니까 위치는 보통 두 개 중에서 고르라고 하고 할 때 쓴다 했죠. 그러니까 여기에 위치가 들어가 있는 예문 한번 소리 내서 읽어볼까요? 읽어보세요. 위치가 들어가 있는 예문. Which color? Color. Which color do you like, red or blue? 그러니까 red or blue가 지금 둘 중에 고르라고 얘기하는 거죠. Which color? 어느 색깔이 너는 마음에 드니? red니? blue니? 그래서 which가 들어간 건 보통 뒤에 이렇게 A or B 같은 게 붙는 게 일반적이야. 상대방 눈앞에 두 개를 보여주면서 하는 경우엔 굳이 A or B를 안 하겠지만 일반적인 표현에 위치가 들어갈 때는 A or B, A와 B 둘 중에서 어느
Which color do you like? 그러니까 what하고 비슷합니다. 그러니까 뭐 어떤 뭐 고르라는 게 아니고 그냥 뭐 아무 색깔이나 상관없으니까 모든 색깔을 다 염두에 두고 무슨 색깔이 마음에 드니 할 때는 what color do you like 이렇게 한단 말이야. 근데 여기처럼 A or B가 붙어 있을 때는 what color do you like가 아니고 which color do you like라고 하는 것이 일반적인 표현입니다. 알겠습니까? 그 다음에 넘어가도 되겠죠. When은 언제라 뜻이죠. When did Jack come here? 언제 여기 왔니? 됐습니까? 근데 몇 년도에 왔니? 하고 싶으면 뭐라고 할 것 같아? 몇 년도에 왔어? 이렇게 물어볼 수도 있잖아. 그렇지, 그렇게 되는 거야. 몇 시에 왔니? What time? 몇 월 달에 왔니? 달 모르지 또. What month? 오! What month? What month? 됐습니까? 그렇게 물어볼 수도 있어. 됐습니까? What이 그럴 때 써먹는 거야. 나 where 어디에서죠? Where did Tina find the ring? 어디서 찾았었니? 이런 거 있죠. 뭐 she found it on the table. 뭐 under the chair. 뭐 이렇게 할 수 있겠죠. Under the sofa. She found it under the chair. 그다음에 how does she know her name? 어떻게 알았니? Why do you like the movie? 왜 좋아하는지. 여기 좀 설명이 좀 부족해요. 일단 가장 먼저 부족한 게 누구에 대해서 추가 설명할 것 같아요. How죠. 자 지금 how가 어떻게 라는 뜻만 있는데 지금 여기서 설명하고 있는 how는 아 이거 하기 전에 얘부터 해야 되겠다. 자 when, 요렇게 묶어볼까? 읽어보세요. When. 그렇죠. 이렇게 해갖고 얘들 공통점이 뭐다? 부사라는 거, 어찌시라는 거, when, where, how. 단, how가 무슨 뜻일 때, 어떻게 라고 뭘 물을 때, 방법을 물을 때만 부사야. How do you go to school? 이런 거야. 학교에 어떻게 가니? 어찌 가니? 근데 내가 얘기하고 싶은 how는 요쯤 써야 되겠네. 그쵸? 너 어떻게 지내니? How are you? 됐습니까? 여기에 대한 대답, 뭐, 가장 대표적인 게 I am fine 합시다. 그쵸? 그럼 fine은 괜찮은 이란 무슨 시에요? 어떤 시죠? 그래서 이 how를 보고는 의문 뭐라 그러겠다? How are you 할 때는 how를 보고는 대답이 형용사니까 의문 형용사야 얘는. How are you 지금 이제 여기서 설명하고 있는 프린트되어 있는 책의 교재에 나와있는 how는 의문 부사에 대한 얘기를 하는 거고요. 의문 형용사로도 쓰일 수 있다라는 설명을 하고 있어서 선생님은 how가 어떤, 그러니까 how의 뜻이 결국은 무슨 뜻도 있고 어떤 이란 뜻도 있고 어떻게, 어찌, 뭐 어떻게나 어찌나 같은 뜻이고 그리고 어떤일 때는 의문 형용사라고 그러고 대답이 형용사로 튀어나올 때는 의문 형용사라고 그러고 대답이 전치사를 달고 있을 때는 부사라고 합니다. 그러니까 how가 두 가지 뜻이 있다는 얘기입니다. 됐습니까? 그 다음에 how는 좀 골치 아픈 게 뭐냐면 얼마나 차가운? How cold. How cold 이렇게 붙여서 많이 써. 몇 개나 되는? How much? 개수를 물어봤는데 셀 수 있는 many? 거에 살 수 있는 게 몇 개인지 물어볼 땐 당연히 how many지. 양이 얼마나 많은 하고 싶을 때는 how much. 뭐랑 붙여서 쓰는 거 되게 좋아해. 얼마나 자주? How often. 그쵸? 그 다음에 이제 우리 규진이가 옛날 열심히 했던 더 브릿지 한 뭔지 알아요? 다리죠? 더 브릿지 is 500 meters 이렇게 얘기했다. 그럼 이 대답 듣고 싶으면 그 다리가 500m입니다 라고 했는데 이 대답 듣고 싶으면 뭐라고 물어보면 되지? How long? 길이가 물어보고 궁금할 때는 how long? 됐습니까? 근데 how long이 또 무슨 뜻도 있었더라? 실제로 길이가 얼마나 긴지 물어볼 때도 물어볼 수 있고 이게 무슨 뜻도 있었어? 그렇죠. 얼마나 오래란 뜻도 있었죠. How long은 얼마나 긴 이란 뜻도 있고 얼마나 오래란 뜻도 있었습니다. How long are you waiting here? How long did you wait here? 얼마나 오래 넌 여기서 기다렸던 거니? 이렇게 물어볼 때도 쓰이죠.
그러니까 how는 뭐를 붙여서 되게 많이 쓰고 덩어리를 이룬다는 거. 얼마나 많은 책? 얼마나 많은 책? How many books? 그렇죠. How many books? 얼마나 많은 돈? How much money? 그러면 이렇게 해볼까? 몇 명이나 되는 아이들? How many children? 그렇죠. 뒤에 복수형 와야죠. 얼마나 많은 물? How much water? 몇 시간? How many hours? 그렇지? 몇 시간? How much time? 타임이 시간이란 뜻이니까 셀 수 없으니까 much랑 놀아야죠. hour는 셀 수 있으니까 many랑 놀아야죠. How many hours? How much time? 됐습니까? 비인칭 중어랑 이제 연결시켜 볼까? 이거 무슨 티셔츠더라? 어, 여기 from here to it takes 5 hours from here to New York. 이게 무슨 티셔츠더라? It takes 5 hours from here to New York. 여기에서 뉴욕까지는 5시간이 걸린다. 그렇죠. 그래서 이 대답 듣고 싶어. 그냥 간단하게 How long does it take from here to New York 할 수도 있고 구체적으로 몇 시간인지 궁금하다면 How many hours does it take from here to New York. 어쨌든 여기에서 의문사 파트에서 네가 고급 단계로 가려 그러면 의문사가 덩어리를 이룰 수 있다라는 거. 예를 들어서 how cold, how often, how long, how many books, how many hours처럼 덩어리를 이룰 수 있다. 나중에 이걸 잘 알아둬야지 간접 의문문이라고는 조금 어려운 문법이 나올 때 의문사가 뭘 이룰 수 있다? 덩어리를 이룰 수 있다라는 거 잘 기억해 주세요. 알겠습니까? 오케이. 그래서 규현이 혼자 내가 수업하기 때문에 뭐 재미없을 수가 있는데 네가 열심히 지난 시간에 배웠던 걸 잘 기억하니까 선생님도 약간 신이 나서 열심히 가르치고 있습니다. 됐습니까? 과외 아니에요. 과외. 그렇죠. 과외지 새끼야. 일부러 친구 안 데리고 오는 거지. 됐습니까? 자 어쨌든 when, where, how, why는 부사 어찌시들입니다. 얘가 어떻게 어찌란 뜻일 때는 의문 부사라고 합니다. 얘들은 전부 다 의문 부사들이에요. When, where, how, why는 how가 어떻게란 뜻일 때 얘들을 보고 의문 부사라고 한다. 됐습니까? 왜냐하면 대답이 전치사를 달고 있거나 전치사를 달고 있는 예를 들어서 여기에 뭐 언제 제기 여기 왔니 했는데 9시에 왔으면 뭐라 그랬어? At 9 이러겠죠. 그쵸? 그 다음에 어디서 찾았니 그랬는데 뭐 예를 들어서 소파 밑에서 찾았으면 뭐라 그래? 뭘 자꾸 달고 있죠 전치사를. 그쵸? 그 다음에 뭐 어떻게 하니 하고 싶은데 뭐 어떻게 한다 그럴까? 뭐에 의해서 안다 그러면 될 건데 뭐 그녀의 뭐 여기 보니까 뭐 그 이름표가 붙어 있었어. 그러면 그녀의 이름표에 의해서 by her name tag 오 이거 붙이면 되겠지. 뭐뭐에 여기 또 붙었어 전치사. 왜 좋아하니? 왜 좋아하니? 했을 때 뭐 여기에는 네가 아직 안 배운 거 어, 내가 만약에 써보면 뭐 액션 때문에 이런 거 하고 싶다. 그럼 액션 때문에다 그러면 because of the action 뭐 이런 식으로 대답할 수 있거든요. 물론 because it is interesting 이렇게 할 수도 있지만 because of the action, 액션 때문에 액션이 좋아서 뭐 because of the wonderful action 뭐 이러든지 어쨌든 요거 요런 거 붙여 있죠. 전치사가 붙어 있어요. 그래서 명사 앞에 전치사가 붙으면 어찌시가 될 수도 있고 어떤 시가 될 수도 있습니다. 여기서는 어찌시들이 돼요. Under the sofa at nine by her name tag because of the action 이런 식으로. 그래서 얘들을 보고 의문 부사라고 한답니다. 다음 시간부터 의문사에 대해서 정광석사처럼 지나갈 예정입니다. 자, 우리가 진도가 조금 빨리 빼야 돼. 알겠습니까? 오케이, 알겠습니다.
흠흠흠흠